އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަވަނީ ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް މިހާރު ހުށަހަޅާފަވާ ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލާ ގުޅޭގޮތުން، ޚާއްޞަ ގޮތެއްގަ އެ ބިލުގަވާ ކަންކަމާ، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ދާއިރާޔާ އެ ބިލާ ޚާއްޞަ ގޮތެއްގަ މި ގުޅިގެންދާ ހިސާބާ އަދި އެކަމާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނަށް ތަފްސީލް މައުލޫމާތު މި ޕްރޮގްރާމްގަ ހިއްސާކޮށްލާނަން. އެގޮތުން އަޅުގަނޑާއެއްކޮށް މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ދެއްވުމަށްޓަކާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ފޮރިން މިނިސްޓްރީގެ ޖޮއިންޓް ސެކްރެޓަރީ މިދުފާ، މަރިޔަމް މިދުފާ ނައީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ އަހާލާ ހިތްވޭ، މި ފޮރިން ސަރވިސްގެ ބިލް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ މިހާރު މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ މި އިބްތިދާއީ ބަހުސް ކުރިއަށް ގެންދިއުމަށްފަހު، މި ކޮމިޓީ މަރުހަލާގަ ބިލް ދިރާސާ ކުރުމުގެ ކަންތައްތައް މިހާރު ކުރިއަށް މިދަނީ. މި މަސައްކަތް މަޖިލީހުގެ ކުރިއަށް ދާއިރު އަޅުމެންނަށް މަޖިލީހުގެ ތެރެއިން ވެސް ހަމަ ގިނަ މެމްބަރުން މި ބިލްގެ މުހިއްމުކަން ފާހަގަކުރެއްވި. އަދި ހަމައެހެންމެ މިފަދަ ބިލެއް، މި ނުވަތަ ގާނޫނެއް ރާއްޖޭން އައުން ލަސް، މިހާރު ދެން ލަސްވެސް ވެފަވާ ކަމަށް ވަނީ ފާހަގަކުރައްވާފަ. ފޮރިން ސަރވިސް ވަކި ޚިދުމަތެއްގެ ގޮތުގަ އޮންނަން ޖެހެނީ ކީއްވެގެންތޯ؟ ދެން އަޅުމެންނަށް ރާއްޖޭގަ މިހާރު މި އޮންނަ ގޮތުން ނަމަ ސިވިލް ސަރވިސްގެ ތެރެއިން ދެއްތޯ މި ޚާރިޖީ ދާއިރާގެ ނުވަތަ ޚާރިޖީ ވުޒާރާގެ މަސައްކަތްތައް ކުރިއަށް މިދަނީ. ކޮބައިތޯ މި ޚިދުމަތް ވަކި ޚިދުމަތެއްގެ ގޮތުގަ އޮންނަން މި ޖެހެނީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ވަރަށް ބޮޑަށް ނިޝާން މި ބިލްގެ މައްސަލަ، މި ބިލާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރުމަށްޓަކާ އަޅުމެންނަށް ތި ދެއްވި ފުރުސަތަށް. ދެން އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލަކީ މިއަދު އަޅުގަނޑުމެންނަށް ބިލެއްގެ ސިފައިގަ މަޖިލީހަށް މި ފެނުނު ކަމުގަ ވިޔަސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ދިވެހި ޚާރިޖިއްޔާގަ މަސައްކަތް ކުރި އަދި މަސައްކަތް ކުރައްވާފަވާ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއްގެ އުއްމީދާ ގުޅިފަވާ ބިލެއް. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަސްލު މި ބިލެއް، މިފަދަ ބިލެއް މަޖިލީހަށް ނޫނީ މިފަދަ ބިލެއް ފާސްކުރުމުގެ އުއްމީދުތަކެއް ދިވެހި ޚާރިޖިއްޔާގަ މަސައްކަތް ކުރައްވާ މި ހުރިހާ ބޭފުޅުން ވެސް އެކި ފެންވަރުގަ މި އެކި ހިސާބުތަކަށް ގެންގުޅުއްވާތަ. އެހެންމަ މިއަދު މި ބިލާ ބެހޭ ގޮތުން މަޖިލީހުގަ މަޝްވަރާ ކުރެވި، މަޖިލީހަށް ހުށަހެޅި މިކަމުގެ މަސައްކަތްތައް މި ކުރިއަށް ދިއުމަކީ ދިވެހި ޚާރިޖިއްޔާގަ މަސައްކަތް ކުރާ ހުރިހާ މުވައްޒަފުންނަށް ވެސް އަދި މަސައްކަތް ކޮށްފަވާ މުވައްޒަފުންނަށް ވެސް ވަރަށް އުފާވެރި ކަމެއް، ލިބިގެން ދާ ކަމެއް. ދެން ތި ވިދާޅުވި ސުވާލަށް ފޮރިން ސަރވިސް ވަކި ޚިދުމަތެއް ގޮތުގަ އޮންނަން ޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ، just to set out ދެއްތޯ މި ކޮންޓެކްސްޓް. މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދިވެހި ރާއްޖެއަކީ މިހާރު މި ދުނިޔެއާ ވަރަށް ބޮޑަށް ލާމެހި ގުޅި، މި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ނަގާ ކިޔާ ގައުމެއް. މި އަޅުގަނޑުމެން ބައިނަލްއަގްވާމީ މަޝްރަހުގަ އަދާކުރާ ދައުރު މިވަނީ ވަރަށް ބޮޑަށް ބޮޑުވެފަ. އަޅުގަނޑުމެން ބޭރު ދުނިޔެއާ އޮތް ގުޅުން މިއޮތީ ވަރަށް ބޮޑަށް ބޮޑުވެފަ. މިފަދަ ގުޅުންތައް ބަދަހި ކުރުމަށްޓަކާ، ބައިނަލްއަގްވާމީ މައިދާނުގަ މިފަދަ އިސް ދައުރެއް އަދާކުރުމަށްޓަކާ، ހުރިހާ ބޭފުޅުންވެސް ގަބޫލުފުޅު ކުރައްވާނެ އެކަމަށް ގާބިލް، ހުނަރު ހުރި، ތަޖުރިބާ ހުރި، ކިޔަވައިގެން ތިބި މުވައްޒަފުންތަކެއް އެ ތަނެއްގަ ތިބެން ޖެހޭނެ ކަމަށް، އެކަން ކުރުމުގެ ގާބިލްކަން ހުންނަން ޖެހޭނެ ކަމަށް. އެފަދަ ތަޖުރިބާތަކެއް މުވައްޒަފުންނަށް ދީ ހުނަރު އިތުރުކޮށް، އެ ތަޖުރިބާތައް ޖަމާކުރުމުގެ ނިޔަތުގަ، އެކަން ކުރުމުގެ ނިޔަތުގަ، އެ ފޮރިން ސަރވިސްއެއް މި ބިނާކުރުމުގެ ނިޔަތުގަ، އަސްލު ފޮރިން ސަރވިސް ކޭޑަރެއް ތައްޔާރުކުރުމުގެ ނިޔަތުގަ މި ބިލް މި ހުށަހެޅެނީ. ބިލްގެ އެންމެ މައިގަނޑު އަސާސީ ބޭނުމަކީ އެއީ، ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސް ކޭޑަރެއް އުފެއްދުން. އެއަށް މަގުފަހި ކޮށްދިނުން. ދެން ބިލްގެ މަގްސަދުތަކުގެ ތެރޭގަ ބިލްގެ ހަމަ ދެވަނަ މާއްދާގަ އެބައޮވޭ މި ގާނޫނުގެ ބޭނުންތައް މި ވަރަށް ޞަރީޙަ އިބާރާތުން މި ހިމަނުއްވާފަ. ދެން އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް މި ދެންނެވި ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސް ކޭޑަރެއް ގާއިމްކުރުން. ދެން ހަމައެއާއެކު އިލްމީ ތަޖުރިބާ ފަރާތްތަކުގެ މައްޗަށް އެކުލެވޭ ފުރިހަމަ ފޮރިން ސަރވިސްއެއް ގާއިމް ކުރުމަށް މަގުފަހިވެގެން ދިޔުން. މި ބިލްގަ މި އެކި އެކި މި ބާބުތަކުގަ ހިމެނިގެން އެބަވޭ ފޮރިން ސަރވިސް އުފެދިގެންދާނެ ގޮތާ، ފޮރިން ސަރވިސްގެ ތެރޭގަ ކަންތައްތައް ތަރުތީބުވެގެންދާނެ ގޮތާ، ފޮރިން ސަރވިސްގަ ތިބޭނެ މުވައްޒަފުންގެ ޝަރުތުތަކާ، މި އެކި އެކި ގިންތިތަކާ، މި ހުރިހާ ކަމެއް އެބަހުރި ހިމެނިފަ. އަދި ހަމަ އެއާއެކު މި ބިލްގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، އަސްލު ފޮރިން ސަރވިސްގެ މި ބޭނުންވާ ކޭޑަރ ތައްޔާރު ކުރުމަށްޓަކާ، ޕްރޮފެޝަނަލް މުވައްޒަފުން ތައްޔާރު ކުރުމަށްޓަކާ، އެ ބޭނުންވާ ތަމްރީނާ ހުނަރު ދޭނެ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް ވެސް ގާއިމް ކުރުން. މި މުވައްޒަފުންގެ ކަންތައްތައް ދެން ޚާރިޖީ ސިޔާސަތާ ގުޅޭ މަސައްކަތްތައް ހަރުދަނާ ގޮތެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ލަފާދޭނެ ބޯޑެއް ތައްޔާރު ކުރުން. ދެން ހަމަ ގައިމުވެސް މި ދިވެހިރާއްޖޭގެ ޚާރިޖިއްޔާ ތަރުތީބުކޮށް އަތުރާލުމަށް، ވަކި ގޮތަކަށް އަތުރާލުމަށް މަގުފަހިވެގެން ދިޔުން. އެއީ އިނގޭތޯ މައިގަނޑު ގޮތެއްގަ މި ބިލްގެ ނޫނީ މިފަދަ ބިލެއް އޮތުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ. ދެން ފާހަގަކުރައްވައިފި ހަމަ މި ބިލުގެ މަގްސަދާ އަދި ހަމައެހެންމެ މި މުހިއްމު ވެގެންދާ ސަބަބުތައް ދެއްތޯ. ދެން މިހާރު ހަމަ ފޮރިން މިނިސްޓްރީން ނުވަތަ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވުޒާރާއިން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ކުރިން ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެ މިހާރު ލިބިފަ މިވާ މަގާމުތައް ނުވަތަ ހޯދާފަވާ ކުރިއެރުންތައް ވެސް ހަމަ މިނިސްޓްރީގެ މުވައްޒަފުންނާ ވަޒީރާ އަދި ހަމަ ހާއްސަ ގޮތަކަށް ސަރުކާރުގެ އެންމެ އިސް ފަންތިން ކުރެއްވި މަސައްކަތްތަކުން ކާމިޔާބުތައް ކުރެވިފަ މިވަނީ. ކޮބައިތޯ މިހާރު ތިބޭފުޅުންނަށް މިހާރު މި މަސައްކަތް، މިހާރު މި އޮންނަ އުސޫލުން މަސައްކަތްތައް ކުރާއިރު ހުރި ގޮންޖެހުންތަކަކީ އަދި މިފަދަ ބިލެއް ނުވަތަ ގާނޫނެއް އައުމުން ތިބޭފުޅުންނަށް އެ މަސައްކަތަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ އަންނަނީ؟ މި ފޮރިން ސަރވިސްއަކީ އަސްލު ކޮންމެ ގައުމެއްގަވެސް ތަފާތު ގޮތަކަށް ތަރުތީބުވެގެން އޮންނަ ސަރވިސްއެއް. މި އަޅުމެންގެ އެންމެ އަވަށްޓެރި މި އިންޑިއާ ބަލާލި ކަމުގަ ވިޔަސް، އިންޑިއަން ފޮރިން ސަރވިސްގެ ނަމުގަ އެންމެ ފުރަތަމަވެސް ސަރވިސްއެއް އުފެދިގެން ދިޔަ އިންޑިއަން އެޑްމިނިސްޓްރޭޓިވް ސަރވިސްއާ ތަފާތުކޮށް. އޭގެ މާނަޔަކީ އެ ފޮރިން ސަރވިސްއަށް އެ ބޭނުންވާ ތަފާތު ޚާއްޞަ ހުނަރުތަކެއް އަސްލު އެ ސަރވިސްގަ އުޅޭ މުވައްޒަފުންނަށް ނޫނީ އެ ފޮރިން ސަރވިސްގެ މުވައްޒަފުންނަށް ލިބެން ޖެހޭ ކަން ގަބޫލުކުރުން. އެކަން އެގޮތަށް އެކަން ކުރަން ޖެހެނީ ފޮރިން ސަރވިސްއަކީ ވަކި ކަހަލަ މަސައްކަތްތަކެއް ކުރާ ވަކިން ޚާއްޞަ ކަންތައްތަކެއް ކުރާ ތަނަކަށް ވީމަ. މި އެ ކަމަށް ބޭނުންވާ ޚާއްޞަ ހުނަރުތަކެއް ބޭނުންވާތީ. ދެން ތަންކޮޅެއް ކުރިން ނިޝާން ވިދާޅުވި ސިވިލް ސަރވިސްގެ ތެރެއިން މިހާރުވެސް މި އޮންނަނީ ފޮރިން ސަރވިސްގެ ބައެއް މުވައްޒަފުން މި ތިބީ ސިވިލް ސަރވިސް މުވައްޒަފުން ގޮތުގަ، ދެން މި ތިއްބަވަނީ ސިޔާސީ މުވައްޒަފުން. މި ސިވިލް ސަރވިސްގެ ގާނޫނުގެ ތެރެއިން މިހާރު އަސްލު ފޮރިން ސަރވިސްގެ ހުރި ބައެއް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހާސިލް ނުކުރެވޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަސްލު ތަޖުރިބާ ޖަމާކުރުމާ، ތަޖުރިބާ އެއްކުރުމާ، އަޅުގަނޑުމެން ބުނާ އެކްސްޕީރިއެންސް އެކިއުމުލޭޓް ކުރުން. އެ ކަންތައްތައް އަސްލު ކުރުމަށް މަގުފަހި ކުރުން އެންމެ ބޮޑު އެއް ބޭނުމަކީ ސިވިލް ސަރވިސްއާ ވަކިން ސަރވިސްއެއް ހެދުމުގެ. މިވަގުތު ސިވިލް ސަރވިސްގެ ގާނޫނުގެ ކަންތައްތައް އޮތް ގޮތުން އަޅުގަނޑުމެންނަކަށް މި އޮޕޮޗުނިޓީއެއް ނެތް ލިބޭކަށް. މިހާރު އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ބަދަލުވެގެން ދިޔާމަ، މިސާލަކަށް އަޅުގަނޑުމެންގެ ބިލްގަ އޮތް ގޮތަށް ބަދަލުވެގެން ދިޔާމަ، މި ފޮރިން ސަރވިސްގެ އެކި ގިންތިތަކުގަ ވަކި ގިންތިތަކެއް ކަނޑައެޅިގެން ދާނެ. މި ރޭންކްތަކެއް ކަނޑައެޅިގެން ދާނެ. ދެން އެ ރޭންކްތަކުގަ މުވައްޒަފުންގެ މި އެކްސްޕީރިއެންސް ކަނޑައެޅިގެން ދާނެ އެ އަންނަ ގަވާއިދުތަކުގެ ތެރެއިން. އެ ގަވާއިދުތަކަށާ އެ ކަންތައްތަކަށް ފެތޭ މުވައްޒަފުން އެ ރޭންކްތަކަށް ބެހިގެން ދާނެ. އެހެންވީމަ ތަރުތީބު ކުރެވޭނެ ނިޒާމެއް ކަނޑައެޅިގެން ދާނެ. އަސްލު އެއީ ލިބޭނެ އެންމެ ބޮޑު ފައިދާއަކީ. ދެން މި ފާހަގަކުރައްވައިފި ހަމަ މިހާތަނަށް ތި ދެއްވި ޖަވާބުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ހާއްސަ ގޮތެއްގަ މި ކުރިން މި އޮންނަ ގޮތާ ހިލާފަށް މި ހަމަ މުހިއްމު ތަމްރީނުތަކެއް ދެވިފަވާ ތަޖުރިބާކާރު ބޭފުޅުންތަކެއް އުފެދިގެން ދާނެ ކަމަށް. މިހެން ވެގެން ދާއިރު މި ޤާނޫނާއެއްކޮށް ދައުލަތަށް އިތުރު ބުރައެއް ކުރިމަތިވެދާނެތޯ، މި ފޮރިން ސަރވިސް މި ވަކި ޚިދުމަތެއްގެ ގޮތުގަ ގާއިމްކޮށްގެން އެހެން ކުރިއަށް ގެންދާއިރު، މިހާރު މި ދާ ގޮތާ އަޅާ ބަލާއިރު، މިހާރަށްވުރެ ވަކި ބޮޑަށް މި މާލީ ގޮތުން ނުވަތަ އެނޫންވެސް ގޮތްގޮތުން ބުރަ ބޮޑުވެގެން ހިނގައިދާނެތޯ؟ މި ދައުލަތުގެ މާލީ ކަންތައްތައް ނޫނީ މުވައްޒަފުންގެ މުސާރަޔާ ކަންތައްތައް ކަނޑައެޅުމުގެ އުސޫލުތަކެއް މިހާރުވެސް ދައުލަތުގަ އެބަހުރި ކަނޑައެޅިފަ. ދެން އެ ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑު ހިތުން މިހާރުވެސް ނޭޝަނަލް ޕޭ ކޮމިޝަންގަ މި ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކެއްގެ މުސާރަ އެލައިން ކުރުމުގެ މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭ. ދެން އަޅުގަނޑުމެންގެ ބިލްގަވެސް ހަމަ އެ ކަންތައްތައް އެގޮތަށް ރިފްލެކްޓް ވާނެ. އެ އިތުރު ހާއްސަ ގޮތްތަކެއް ބިލަކު ހިމަނާފައެއް ނެތް. ހަމަ އެ އޮންނަ އުސޫލުގެ ތެރެއިން އެ ކަންތައްތައް ކުރިއަށް ދާނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަކަށް ސީދާ ނުބުނެވޭނެ އަސްލު މި މާލީ އެއްވެސް ބުރައެއް މިވަގުތުން މިވަގުތަށް ދައުލަތަށް ލިބޭނެ ކަމަކަށް އެ ކުރާނެ ކަމަކަށް. އެއީ މިހާރުވެސް ހަމަ އެ އޮންނަ އުސޫލުގެ ތެރެއިން އެކަން ހިނގަމުން ދާނީ. ހަމަ އަޅުގަނޑުމެންގެ މި ވުޒާރާއަކީ ވެސް ހަމަ ސަރުކާރުގެ ވުޒާރާއެއް ގޮތަށް ފަންކްޝަން ކުރަމުން ދާނެ. ދެން މި ބިލާ އެއްކޮށް މި ކޮބައިތޯ މިހާރުވެސް ރާއްޖޭގެ ޑިޕްލޮމެޓިކް މިޝަންތައް ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެބަ ތިބި އަދި ޑިޕްލޮމޭޓުން އެބަ ހަރަކާތްތެރިވަމުންދޭ. އެ ބޭފުޅުންގެ މަސައްކަތްތަކަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނާނީ؟ އަދި ކިހިނެއްތޯ މި ގާނޫނަކަށް ވެގެން ދާއިރު ދެން ފެނިގެން ދާނީ ހާއްސަ ގޮތެއްގަ ރާއްޖޭން ބޭރުގަ މި އެކި އެކި ގައުމުތަކުގަ މި ކުރެވޭ މަސައްކަތްތައް؟ މި ކުޑަކޮށް އަޅުގަނޑު ފޮރިން ސަރވިސްގެ ސްޓްރަކްޗަރ މިހާރު އޮތް ގޮތް ދަންނަވާލާނަން. މިހާރު މި ހިމެނެނީ ހަމަ މިނިސްޓްރީގެ ހެޑްކުއާޓާސްގަ މި ތިބޭ މުވައްޒަފުން މި ތިބޭ ސްޓްރަކްޗަރއާ އަދި މި ޑިޕްލޮމެޓިކް މިޝަންތަކާ، ކޮންސުލޭޓް އޮފީސްތަކާ، ދެން އަދި އެއާއެއްކޮށް ކޮންސުލޭޓް އޮފީސްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މި އޮނަރަރީ ކޮންސުލުންގެ އޮފީސްތައް ވެސް. އަޅުގަނޑުމެންގެ ބިލްގަ ވެސް ރިފްލެކްޓް ވެފަ އޮންނާނީ ހަމަ މި ތިން ބައި ހަމަ ހިމެނޭ ގޮތަށް. ދެން ބިލްގަ ފާހަގަކުރައްވާފަ އެބަ އޮތް ފޮރިން ސަރވިސް އެކުލެވިގެން ވާނީ މި ބައިތަކުގަ އެކުލެވިގެންވާ ގޮތަށޭ. އެހެންމަ މި ފޮރިން ސަރވިސްގެ ސްޓްރަކްޗަރއަށް މި އަންނަ ބަދަލުތައް މި މިހާރުވެސް މި އޮތް ސްޓްރަކްޗަރއަށް ބޭސް ވެގެން އުފެދިގެން ދާނެ ސްޓްރަކްޗަރއެއް އެއީ. ތަފާތަކަށް މި އޮންނަނީ ވަކި ރޭންކްތަކެއް ނޫނީ ވަކި ނަންތަކެއް ކިޔާ މަގާމްތަކެއްގެ ގޮތަށް މި އެތުރިފަވާކަން، ތަރުތީބުވެގެން ދާކަން. އެހެންވީމަ އެ މަގާމްތަކުގެ މެދުގަ މި ޕްރޮމޯޝަން ލިބޭނެ ގޮތްތަކާ، އަނެއް އެކި މަގާމްތަކަށް މި ކޮން މުވައްޒަފުންނެއްތޯ ކޮލިފައި ވާނީއާ، އަދި މި ފޮރިން ސަރވިސްގެ ތެރޭގަ ހިމެނޭނީ ކޮން މި މަގާމްތަކެއް، ކޮން ސްޓްރަކްޗަރތަކެއް، ކޮން ބައިތަކެއްކަން ލިޔެފަ އޮތުން އަސްލު އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ. އެކަން ވެގެން ދާނީ ބިލްގެ ތެރެއިން އެކި ބާބުތަކުގަ އެ ބައިތައް އެބަ ހުރި ލިޔެފަ. ދެން އޭގެ ފަހުން އަޅުމެން އުފައްދާނެ އެކި އެކި ގަވާއިދުތައް މި ބިލްގަ މި މާނަ ކުރާ މި ބިލުން އަސްލު މި އުފެއްދުމަށް ނޫނީ އެކުލަވާލުމަށް ބުނާ ގަވާއިދުތަކާ ގަވާއިދުތައް އެކުލެވިގެން ދިއުމުން އެ ބައިތައް އިތުރަށް އަދި މި ތަރުތީބުވެގެން ދާނެ. ދެން މި ބިލްގެ މައިގަނޑު އެއް ކަމެއްގެ ގޮތުން މި ފާހަގަވެގެން ދަނީ ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސްއެއް އުފެއްދުން. އެކަމަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް މި މުހިއްމު އަދި ގާބިލް ބަޔަކު ބޭނުންވާނެ، ތަމްރީންތައް ހޯދަން ބޭނުންވާނެ. ދެން ބިލްގަ ވެސް ވަރަށް ބޮޑަށް އެކަމަށް ބާރުއަޅާފަ އެބަވޭ. އެގޮތުން މި ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއްގެ ގޮތުގަ މި ތަނެއް އުފައްދާ ހަމަ މި މީހުން ތަމްރީން ކުރުމުގެ ކަމަކީ މުހިއްމު ކަމެއް. އަޅުމެންނަށް ފާހަގަވެގެންދޭ އަވަށްޓެރި އިންޑިއާ ބަލާލާއިރު މި ހަމަ މި ފޮރިން ދާއިރާގަ ނުވަތަ ފޮރިން ސަރވިސްގަ މަސައްކަތް ކުރާ މުވައްޒަފުން ތަމްރީން ކުރުމަށްޓަކާ ހަމަ ވަރަށް ވަރުގަދަ، އަޅުމެންވެސް ކޮންމެސް ވަރަކަށް އެތަނަށް ދިޔުމުގެ ފުރުސަތު ލިބިގެންދިޔަ ވަރަށް ވަރުގަދަ އިންސްޓިޓިއުޝަނެއް އަޅުމެންނަށް ފެނިގެންދިޔަ. އަދި އެތަނުން ހަމަ ދިވެހި ދަރިވަރުން ނުވަތަ ދިވެހިން ވަރަށް ބޮޑަށް ތަމްރީން ކުރެވިފަވާކަން އަޅުމެންނަށް އެބޭފުޅުންގެ ވާހަކަތަކުން އެނގިގެންދިޔަ. ކޮބައިތޯ ރާއްޖޭގަ މިފަދަ މި ގާނޫނާއެއްކޮށް އުފެދިގެންދާ މިފަދަ އިންސްޓިޓިއުޓެއް އުފެދިގެން ދާނެތޯ އަދި ކޮބައިތޯ އެ ތަންތަނުގެ މަސައްކަތްތައް ކިހިނެއްތޯ ރާވާލެވި ކުރިއަށް ދާނީ؟ މި އިންޑިއާ ބަލާލާއިރު ވަރަށް ބޮޑު ގައުމެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުމެން ރާއްޖެ ބަލާލާއިރު ހުރިހާ ގޮތްތަކުން ވަސީލަތްތަކުގެ ގޮތުން ވެސް އަޅުމެން މި މަދުކޮށް ނުވަތަ އެއަށްވުރެ ތަންކޮޅެއް މި އަޅުމެންގެ މި މަސައްކަތްތައް މި ދަނީ އަޅުމެންގެ އާބާދީއާ އަދި ހަމައެހެންމެ މި އަޅުމެންގެ މި މާލީ ގޮތުން މި ހުންނަ ކަންތައްތަކާ އެއްވަރަށް. ކިހިނެއްތޯ މި ގާނޫނާއެއްކޮށް މިތަން އުފެދިގެންދާއިރު ކޮންގޮތަކަށްތޯ ފެނިގެންދާނީ؟ ކިހާވަރެއްގެ މުހިއްމު ތަނަކަށް ވެގެންދާނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ސުވާލެއްހެން އެއީ، މި ފޮރިން ސަރވިސްއަށް ތަމްރީންތަކެއް ދިނުމަށްޓަކާ ވަކިން ހާއްސަ އިންސްޓިޓިއުޓެއް ބޭނުން ވޭތޯ ނުވަތަ ނޫންތޯ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މިހާރު ހުރި އިންސްޓިޓިއުޓްތަކުގެ ބޭނުންތައް ނުކުރެވެންވީ، ނޫނީ ޔުނިވަރސިޓީގެ ބޭނުން ނުކުރެވެންވީ؟ މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި ފޮރިން ސަރވިސްއަކީ ވަކި ހާއްސަ ހުނަރުތަކެއް، ވަކި ހާއްސަ ތަޖްރިބާތަކެއް، ވަކި ހާއްސަ ތައުލީމެއް ލިބިގެން މަސައްކަތް ކުރަން ޖެހޭ ބައެއް. މި ލިބިގެން އަސްލު އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް އެންމެ ފުރިހަމައަށް އެކަން ކުރެވޭނެ. ދެން އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަށް ބަލާލާއިރު، އަޅުގަނޑުމެން މި ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ރަނގަޅަށް އެބަ ބިލްގަ ވެސް ފާހަގަކޮށްފަ، އަދި އަޅުގަނޑުމެން މިހާރުވެސް ކުރަމުން ދާ މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދަށުން ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމާ، ޚާރިޖީ ސިޔާސަތު ހިނގާ ހިންގުމާ، ޚާރިޖީ ސިޔާސަތު ހިނގާ ނުހިނގާ ގޮތް ބެލުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތެއް. އެ މަސްއޫލިއްޔަތު އަދާ ކުރުމަށްޓަކާ، އެ ތަންފީޒު ކުރުމަށްޓަކާ، އެ ކަނޑައަޅުއްވާ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އޮންނަ ވުޒާރާ މީ ދިވެހިރާއްޖޭގެ މި ފޮރިން މިނިސްޓްރީއަކީ. އެ ފޮރިން މިނިސްޓްރީގަ ތިބޭ މުވައްޒަފުންގެ ޒިންމާއެއް އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ޚާރިޖީ ސިޔާސަތުގަ ހިމެނޭ ބައިތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ. އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ތެރޭގަ އެބަ ހިމެނޭ މިސާލަކަށް ކަންތައްތައް ހިނގަމުންދާ ގޮތްތަކުގެ ދިރާސާތައް އެންމެ ފުރިހަމަ ގޮތުގަ އެކަންތައް ކުރުން. އެ ބޭނުންވާ މައުލޫމާތުތައް އެންމެ ދުވަހުން ދުވަހަށް އެންމެ ފުރިހަމައަށް ފޯރުކޮށްދިނުން. އެނަލިސިސްތައް ހެދުން، ޕޮޒިޝަން ޕޭޕަރ ހެދުން. މިކަންތައްތައް ކުރުމަކީ އެއީ އެ ހުނަރެއް. އެ ހުނަރެއް ލިބިގެން އެކަން ކުރެވެން. ދެވަނަ ޕޮއިންޓަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ރައްކާތެރިކަމާ، ދިވެހިރާއްޖެއަށް މި ބޭރު ދުނިޔޭގަ ކުރިމަތިވާ ކަންތައްތަކުން ރައްކާތެރިކަން ހޯދާ ދިނުމަށާ، އަދި ދިވެހިރާއްޖޭގެ ކަންތައްތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ، މި އެންމެ ފުރަތަމަ ލައިން އޮފް ޑިފެންސް ނޫނީ ދިވެހިރާއްޖޭން ބޭރުގެ އެންމެ ފުރަތަމަ ދިވެހިން، ބޭރު މީހުން ކުރިމަތިލާ އެންމެ ފުރަތަމަ ފަރާތަކީ ދިވެހިރާއްޖޭން ފޮނުވާފަ މި ހުންނަ ޑިޕްލޮމެޓެއް. އެހެންމަ އެކަންތައްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭނީ، އެކަން އެންމެ ރަނގަޅު ގޮތުގަ އެކަން ކުރެވޭނީ، އެކަމަށް ގާބިލް، އެކަމަށް ހުނަރުވެރި ބަޔަކު އުފައްދައިގެން، ވަކި ހުނަރުތަކެއް، ވަކި ސްކިލްތަކެއް ބަޔަކަށް ދީގެން. އެހެންވީމަ، ވަކިން ހާއްސަ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް އުފައްދަން ޖެހެނީ. އޭގެ މާނަޔަކީ އެ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓުން ހުރިހާ ކަމެއް ކުރާށެކޭ ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ވެސް ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓްގެ ނަމުގަ ހަމަ ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމް ދޭ މަރުކަޒެއް ގޮތުގަ ރަޖިސްޓްރީ ވެގެން ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް އެބަ ހިނގާ. އެ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓުން ކުރެވޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އަސްލު މިހާރުވެސް މުވައްޒަފުންގެ ތެރޭގަ އެ އޮންނަ މި ތައުލީމާ ތަމްރީނުގެ ކަންތައްތައް ހިންގުން. އަދި ހަމަ އެއާއެކު ރާއްޖޭން ބޭރުގަ ތި ވިދާޅުވިހެން މިސާލަކަށް އިންޑިއާ ކަހަލަ، މި ޕާކިސްތާން ކަހަލަ، ތުރުކީ ކަހަލަ ގައުމުތަކުގަ އުފެދިފަ ހުރި ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓްތަކާ އެއްކޮށް ގުޅުންތައް ބަދަހިކޮށް އެކްސްޗޭންޖްސް އެބަ ކުރެވެމުންދޭ. ބައެއް ގައުމުތަކާއެކު އެމްއޯޔޫތައް ވެސް އެބަހުރި ހެދިފަ. އެހެންވީމަ އެ ފަދަ ކަންތައްތައް ކުރުމަށްޓަކާ ބޭނުންވޭ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް. ދެން ހަމަ އެއާއެކު މި ދޭދޭ ގައުމުތަކާ އޮންނަ ގުޅުންތައް ތެރެއިން މި ވަކި ހާއްސަ ކަންތައްތަކެއް އެބަ ކުރަން ޖެހޭ. އެ އަނެއްކާވެސް މި އަންނަނީ ހަމަ އެ ހާއްސަ ތަމްރީންތަކަށް. އެހެންވީމަ މިކަހަލަ މި ހާއްސަ ވަކި ކަންތައްތަކެއް ވަކި ހުނަރުތަކެއް ދިނުމަށްޓަކާ ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް މުހިއްމުވެގެން ދަނީ. ތަމްރީނު އެއްކިބާ ބާއްވާފަ ދެން މި އޮންނަނީ މި ދިރާސާތަކުގެ ވާހަކަ. ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއްގެ އެންމެ ބޮޑު އަނެއް ޒިންމާއަކީ، ބިލްގަ ވެސް ލިޔެވިފައި އަނެއް ޒިންމާއަކީ، އަޅުގަނޑުމެން ބައިނަލްއަގްވާމީ މަސްރަހުގަ ނޫނީ ދޭދޭ ގައުމުތަކުގެ މެދު ނޫނީ ޚާރިޖީ ސިޔާސަތު ތެރެއިން ނަގާ އެކި އެކި ޕޮޒިޝަންތަކަށް މި ބޭނުންވާ މައުލޫމާތާ ދިރާސާ ފޯރުކޮށްދިނުން. އެ ފޯރުކޮށްދޭން ޖެހޭ ފަރާތްތަކަށް، ހާއްސަކޮށް މި ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ މައުލޫމާތު، ޕޮޒިޝަން ޕޭޕަރ، ދިރާސާ، އެ އެންމެ ރަނގަޅަށް ފުރިހަމަޔަށް ފޯރުކޮށްދެވޭނީ އެކަމަށް ކަނޑައެޅިފަވާ މި އިންސްޓިޓިއުޓުން ކަމަށް ބެލެވޭ. ދެން ހަމައެއާއެކު އިންސްޓިޓިއުޓެއްގެ ޒިންމާއެއް އެއީ ޚާރިޖީ ސިޔާސަތާ ގުޅޭ ގޮތުން ނޫނީ މިފަދަ މައްސަލަތަކާ ގުޅޭ ގޮތުން އާންމުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަކީ މިވެސް މުހިއްމު ޒިންމާއެއް ކަމަށް. އެހެންވީމަ މިކަހަލަ ސަބަބުތަކަށްޓަކާ އަސްލު ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް ގާއިމް ކުރަން ޖެހެނީ. ދެން މި އަޅުމެންނަށް މި ފެނިގެން އެބަދޭ މި ބިލަށް ބަލާލާއިރު، މުހިއްމު ކަންތައްތަކެއް ހިމަނާފައިރު، ދެންމެ ހަމަ މި ފާހަގަ ކުރެއްވި މިނިސްޓްރީގެ ސްޓްރަކްޗަރ ދެއްތޯ އެކުލެވިގެންވާ ގޮތް މިހާރު އޮންނަ ގޮތް ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރެއްވި. އަދި ހަމަ އެހެންމެ މި ކޮބާތޯ މި ކޮންކަހަލަ ބަދަލެއްތޯ ސްޓްރަކްޗާއިން އަންނަނީ؟ ދެން އަޅުމެންނަށް ބިލަށް ބަލާލާއިރު ފެނިގެން އެބަދޭ ހަމަ މި ފޮރިން، މި ޚިދުމަތް ވަކި ޚިދުމަތަކަށް ބަދަލުވެގެން، ފޮރިން ސަރވިސް ވަކި ޚިދުމަތަކަށް ބަދަލުވެގެން ދިޔުމާއެކު އެންމެ އިސް ފަރާތަކަށް ހުންނާނީ ފޮރިން ސެކްރެޓަރީ ކަމުގަ މި އޮންނަނީ. ކޮބާތޯ ކޮންކަހަލަ ބާރުތަކެއްތޯ ފޮރިން ސެކްރެޓަރީއަށް ލިބިގެން ދާނީ؟ އަދި މި މިނިސްޓަރުގެ ދައުރާ، މިނިސްޓަރުގެ ބާރުތައް ކޮން ގޮތަކަށްތޯ ދެން އޮންނާނީ؟ މި ފޮރިން ސަރވިސްގެ ތެރެއިން މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މި އޮންނަ އުސޫލަކީ އެ ޑިޕްލޮމެޓިކް ރޭންކްތަކުގެ އެންމެ މަތީ ރޭންކަކީ ސެކްރެޓަރީގެ ލެވެލް. ދެން ސެކްރެޓަރީގެ ލެވެލް ހަމަ އަޅުގަނޑުމެންގެ ފޮރިން ސަރވިސްގަ ވެސް އޮންނާނެ. އެ ސެކްރެޓަރީތަކުގެ ތެރެއިން ހޮވާލެވޭ އެއް ބޭފުޅުން މި ހުންނަނީ ފޮރިން ސެކްރެޓަރީގެ ގޮތުގަ. އެހެންމަ އެގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ބިލްގަ ވެސް މި އޮންނަނީ ބައްޓަން ކުރެވިފަ. ދެން އެންމެ ހިންގުމުގެ އެންމެ އިސް ފަރާތަކަށް މި ހުންނަވަނީ ބިލްގަ އޮންނަ ގޮތުން ފޮރިން ސެކްރެޓަރީ، އެއީ މިނިސްޓަރުގެ އިރުޝާދާ ލަފަޔާ އެއްގޮތަށް. ދެން އަޅުމެން މިހާރު މި ސަރުކާރުގެ ކަންތައްތައް ރޭވިފަ މި އޮންނަ ގޮތަކީ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ޚާރިޖީ ސިޔާސަތު ކަނޑައަޅާ މި ކަނޑައެޅުމުގެ ޒިންމާ މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ މި ގާނޫނު އަސާސީން. އެ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމުގެ އެންމެ މުހިއްމު ޒިންމާ މި އޮންނަނީ މި މިނިސްޓަރުގެ މައްޗަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ ނޫނީ އެހީތެރިވުމަށް މި އެޕޮއިންޓް ކުރައްވަނީ މިނިސްޓަރެއް. ދެން މިނިސްޓަރުގެ ލަފަޔާ، މިނިސްޓަރުގެ މި މަސްއޫލިއްޔަތު އަދާކުރުމަށްޓަކާ، ސަޕޯޓް ކުރުމަށްޓަކާ މި އޮންނަނީ ވުޒާރާއެއް. އެ މި މިނިސްޓްރީއަށް ކިޔާ ނަން ދެއްތޯ؟ އެ މިނިސްޓްރީ މިހާރު ފޮރިން ސަރވިސްއެއްގަ ވެއްޖިޔާމު، ނޫނީ ފޮރިން މިނިސްޓްރީއެއްގަ ވެއްޖިޔާ އެ މަސައްކަތް އަދާކުރުމަށްޓަކާ މި އޮންނަނީ ފޮރިން ސަރވިސްއެއް. އެހެންމަ ފޮރިން ސަރވިސްއެއްގެ އަސްލު އެންމެ ބޮޑު ޒިންމާއަކީ އެ މިނިސްޓަރު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ޖެހޭ ލަފަޔާ މި ދެއްވަން ޖެހޭ ސަޕޯޓް ދިނުމަށްޓަކާ ބޭނުންވާ ކަންތައްތައް މިނިސްޓަރަށް ފަހި ކޮށްދިނުން. އެގޮތަށް މި އޮންނަނީ މި ބިލްގަ ވެސް ހަމަ ފަރުމާ ކުރެވިފަ. އެހެންމަ މިނިސްޓަރަށް ލިބިގެންވާ ބާރުތަކަކީ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށްޓަކާ އެ ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަމާ، ދެއްވަން ޖެހޭ މި މައުލޫމާތާ، މި ދިރާސާތަކުގެ މައްޗަށް ބޭސްކޮށް، ނޫނިއްޔާމު އިންޑިޕެންޑެންޓް އެނަލިސިސްއެއް ހެދުމަށްފަހު، ދިރާސާތަކެއް ކުރެވުމަށްފަހު، އެ ދެއްވަން ޖެހޭ މައުލޫމާތުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ފޯރުކޮށްދިނުން. އެއީ އަސްލު މި ބިލްގަ ވެސް ހަމަ މައިގަނޑު މަގްސަދަކީ. އެ އެތުރިފަވާ ގޮތަށް މާބޮޑު ބަދަލުތަކެއް އަސްލު ނާދޭ. ދެން މިފަދަ ކޮންމެ ވުޒާރާއެއް ހަމަ މި ސަރުކާރުގެ ވުޒާރާތަކަށް ބަލާލާއިރު، ކޮންމެ ވުޒާރާއަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް އެ ފޯރުކޮށްދޭ ޚިދުމަތްތައް. ޚާއްޞަ ގޮތެއްގަ ފޮރިން މިނިސްޓްރީން މި ފޯރުކޮށްދޭ، މިހާރު ވެސް މި ފޯރުކޮށްދޭ ޚިދުމަތްތަކަށް ބަލާލާއިރު، ރާއްޖޭން ބޭރުގެ އެކި ގައުމުތަކުގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން، ބައެއް ގައުމުތަކުގަ ހަމަ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ދިރިއުޅެމުންދާއިރު، ވަކި ޚިދުމަތަކަށް ވުމުން ކޮބައިތޯ ރައްޔިތުންނަށް މި ޚިދުމަތް ދިނުމަށް މި ވަކި ފަސޭހަތަކެއް ނުވަތަ ބަދަލުތަކެއް އަންނާނެތޯ؟ ރައްޔިތުންނަށް ފޮރިން މިނިސްޓްރީން ފޯރުކޮށްދޭ އެންމެ މުހިއްމު ޚިދުމަތްތައް ތި ވިދާޅުވިހެން މި ހުންނަނީ ކޮންސިއުލަރ ސަރވިސަސްގެ ގޮތުގަ. ކޮންސިއުލަރ ސަރވިސަސްގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދިވެހި ރާއްޖެއަށް، ދިވެހި ރައްޔިތުންނަށް ފައިދާވާނެ މި ފުރުސަތުތައް ފަހިކޮށްދިނުން. މިސާލަކަށް އެ ވެދާނެ ތައުލީމީ ރޮނގުން ކަމުގަ ވިޔަސް، އެ ވެދާނެ ވިޔަފާރީގެ ރޮނގުން ކަމުގަ ވިޔަސް، އިންވެސްޓްމަންޓް ވެސް، ޓުއަރިޒަމް އިތުރު ކުރުން ވެސް، ޓުއަރިޒަމްއަށް އިންވެސްޓްމަންޓް އިތުރު ކުރުން ކަމުގަ ވިޔަސް، މި ހަމަ އެއާއެކު ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ކަންތައްތަކަށް ބޭނުންވާ މާލީ އެހީތެރިކަމާ، ޓެކްނިކަލް ސަޕޯޓާ، ކެޕޭސިޓީ ބިލްޑިންއާ މިކަހަލަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ދިވެހިރާއްޖެ ދިވެހިންނަށް، ދިވެހި ރައްޔިތުންނަށް ފަހިކޮށްދިނުމަކީ ދިވެހި ޚާރިޖިއްޔާގެ ޒިންމާއެއް. އެހެމަ އެ ފުރުސަތުތަކަށް އެ ބޭނުންވާ ކޮންސިއުލަރ ސަޕޯޓާ މިކަންތައްތައް ކުރެވޭނީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އެ ކަމަށް ގާބިލް، އެކަން ކުރަން ދަންނަ، އެކަމަށް ތަޖުރިބާ ހުރި ބަޔަކު މިތާ މަސައްކަތް ކުރަން ތިބެގެން. އެ ކަން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވިގެން، އެ ކަމަށް ބޭނުންވާ ޚާއްޞަ ހުނަރުތަކެއް ދެވިގެން، ޕްރޮފެޝަނަލް ސަރވިސެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވިގެން. ޕްރޮފެޝަނަލް ސަރވިސެކޭ އަޅުގަނޑުމެން ބުނަނީ އަސްލު ނެޝަނަލް އިންޓްރެސްޓް ކުރިއަރުވާ، ގައުމީ މަސްލަހަތު ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކު އެތާ ތިބުން. އެފަދަ އިންޓެގްރިޓީ ހުރި ބަޔަކު ގާއިމް ކުރެވޭނީ މިފަދަ ކޭޑަރެއް ގާއިމް ކުރެވެން ކަމުގަ ބެލެވޭ. އެހެމަ ރައްޔިތުންނަށް އެ ލިބޭނެ ފައިދާއަކީ ތަޖުރިބާ ހުރި، ހުނަރު ހުރި، ކަމުގެ ތައުލީމު ހުރި ބަޔަކު އެ ތަނެއްގަ ފޮރިން މިނިސްޓްރީގަ މަސައްކަތް ކުރީމަ ރައްޔިތުންނަށް އެ ލިބޭ ޚިދުމަތުގެ ފެންވަރު ފުރިހަމަވެގެންދާނެ. އެ ލިބޭ ޚިދުމަތް ފުރިހަމަވެގެންދާނެ. ކަންތައްތައް އެނގިގެން އެ ޚިދުމަތްތަކެއް ކުރިއަށް ދެވިގެންދާނެ. އެހެންވީމަ، އެއީ އަސްލު ރައްޔިތުންނަށް ސީދާ ގޮތުންނާ އަދި ނުސީދާ ގޮތުން ވެސް އެތައް ފައިދާތަކެއް ކުރާނެ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ބަލަނީ. އަޅުމެން އެބަހުރި އިނގޭތޯ އަދިވެސް އިތުރު ސުވާލުތަކެއް. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ކޮވިޑްގެ ބަލިން މި ސަލާމަތްވާ މީހުންގެ އަނެއް އެބަހުރި ލޯންގް ޓާމް، އެހެން ވަރަށް ދިގު މުއްދަތަކަށް ދިމާވާ ބައެއް ކަންތައްތައް އެބަހުރި. މި އާ ބައްޔަކަށް ވެފަ އެކަމަކު މި ބަލީގެ ސްޓަޑީސްތައް މިހާރު ހަމަ ރިސާޗް އެއްޗެއް ކުރިއަށް ދަމުންދަނީ އެކި ގައުމުތަކުގަ. އެންމެ ފަހުން މި ޕަބްލިޝް ކުރި ޑޭޓާސް މި 6 މަސް ފަހުން ހަދާފަ ހެދި ޑޭޓާސްތަކުގަސް މި ދައްކަނީ ބޮޑު ޕަސެންޓޭޖެއްގެ މީހުންގެ އެންމެ ބޮޑަށް ހުންނަ އެއް އަލާމާތަކީ ވަރަށް ވަރުބަލިވެފަ ހުންނަކަން. އެހެންވީމަ މި އަނެއް ގިނަ މީހުންނަށް މިކަންތައް އިހުސާސް ކުރެވިދާނެ ވަރުބަލިކަން. މިކަންތަކީ ވަރަށް ހަމަ މި މަސްތަކުގެ ބާރު ނެތުމާ، ވަރުބަލިވުމާ، ކަމެއް ނުކުރުމާ، ކަމެއް ކޮށްލާ ބޮނޑިސް ވަރަށް ބޮޑަށް ވަރުބަލިވެފައި ހުރުން. އެހެންވީމަ ވަރަށް މުހިންމު ކަމެއް ރަނގަޅަށް މި ރެސްޓްކޮށް، ރަނގަޅު ހަށިގަނޑަށް ރިކަވަރީ ޓައިމް ދީ، ގިނައިން ދިޔާ އެއްޗެހި ބޭނުންކޮށްގެން. އޭގެ އިތުރަށް މި ހަމަ އެންޒައިޓީއަކީ ވެސް ވަރަށް ހަމަ ކޮވިޑްގަ ވަރަށް ގިނަ ބޭފުޅުން ތަހައްމަލް ކުރާ އެއް ސިމްޕްޓަމްސް. ފުދޭވަރަކަށް ހަމަ ގިނަ ބޭފުޅުން އެބަ އެއީ ދެތިން ރީޒަނަކަށް ވެދާނެ. ކޮވިޑް ތެރޭގަ އަޅުމެން މި ތަހައްމަލް ކުރަމުން މިދިޔަ ސްޓްރެސް، ގޭގަ ބަންދުވުމާ، މުޅި ލައިފަށް މިއާ ބަދަލުތަކާ ހުރިހާ އެއްޗަކާއެކު ސްޓްރެސްއާ އެއްކޮށް، އަނެއްކާ ބަލި ޖެހުމާއެކު އެންނަ އަނެއް ފިޔައާ، އަނެއް ބަލީގެ ސަބަބުން ތިމާއަށް ދިމާވާނެ ކަމެއް ހެން ނޭނގޭނެ ކޮންމެ ކަމެއް ވެދާނެ ކަމަށާ އޭގެ ހުރި ބިރުވެރިކަމާ ހުރިހާ ކަމަކާ ހެދިސް ކަންނޭ ސްޓްރެސް އެހާ ބޮޑީ. އެހެންވެ އެންޒައިޓީ ވަރަށް ބޮޑަށް ހުރޭ. ނިދަން އުނދަގޫވޭ ގިނަ ބޭފުޅުން. ހަމަ އަޅުގަނޑު ކައިރީ މިހާސް ރަނގަޅުވެގެން އަންނަ ބޭފުޅުން ދަންނަވާނެ މީ ތިމަންނަ ނިދާ ނުވެ ނިދޭ، ނިދާފަ އަވަސް އަވަހަށް ހޭލެވޭ. މީ ހަމަ ދެން އެހެން ގައުމުތަކުގަ ހަމަ މި ބަލިން ރަނގަޅުވެފަ ހުންނަ މީހުންނަށް ހަމަ އިހްސާސްވާ ކަންތައްތައް މި ނިދަން ވެސް އުނދަގޫވުން. އެއާ އެއްކޮށް މި ފާހަގަކޮށްލެވޭ ބައެއް ބޭފުޅުންގެ ހަމަ އިސްތަށި ވެސް، އަނެއް ބޮލުން އިސްތަށި ވެސް ކޮންމެސް ވަރަކަށް ފައިބާ ކަމަށް. ދެން އޭގެ އިތުރަށް ބައެއް ފަހަރު މި ފުއްޕާމޭގަ ކޮވިޑް ވަރަށް ބޮޑަށް ޖެހުނީމަ އެބަހުރި ނޭވާ ކުރުވުމެއް. އެއީ ދެން ފުއްޕާމޭގެ ތެރޭގަ ލަކުނު ލާފައި ގޮތަށް ހުރީމަ ހުންނަ ނޭވާ ކުރުމެއް އެބަހުރި. މި ކަންތައްތައް ހަމަ ފުދޭވަރަކަށް ދުވަސް ވަންދެން ހަމަ ލާސްޓް ކޮށްފާނެ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް އަނެއް ލަކުނު ލާ ހަލާކުވެ ހުރެއްޖިއްޔާ މި ކަންތައް އެބަހުރޭ ހަމަ މި ލައިފް ލޯންގްކޮށް ވެސް. ދެން މީގެ ވަރަށް ސިވިއާ ޑިޒީޒްތަކުގަ ރަނގަޅުވާ ބޭފުޅުންގެ ހަމަ އޮކްސިޖަން ވެސް ދަށްކޮށް ހުރޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާލާއިރު ވަރަށް މުހިއްމު ކަންނޭނގެ ހަށިގަނޑަށް މި ރިކަވަރީ ޓައިމް ދީފަ އެކަހަލަ އަލާމާތްތަކެއް ހުރެއްޖިއްޔާމު ހަށިގަނޑަށް އެހާ ބޮޑަށް ސްޓްރެސް ނުދިނުން. އަނެއް އަންހެލްތީ އަނެއް ހުރިހާ ހެބިޓްސްތަކެއް މިހާރު އަޅުމެން ދުރުވެވޭތޯ ބެލުން. މީގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލަން ހަމަ މި ސިނގިރޭޓާ، ދުމާ، ކުނޑިއާ އެއްޗިސުން ދުރުވެ، ރަނގަޅު މި އެންވަޔަރަމަންޓްގަ ރަނގަޅަށް ކައިގެން ނިދައިގެން ރަނގަޅު އެކްސަސައިޒް ކޮށްގެން އުޅުން. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދެމުން މިދަނީ ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލާ ގުޅޭ ގޮތުން. ދެން އަޅުމެން މެދު ކަނޑާލިއިރު ހަމަ މި މުހިންމު މައުލޫމާތުތަކެއް މި ބިލާ ގުޅޭ ގޮތުން މި ހިއްސާ ކުރަމުން މިދިޔައީ. ދެން ބިލަށް ބަހުސް ކުރެއްވިއިރު އަޅުމެން ހަމަ ފެނިގެން ދިޔަ މި އާދައިގެ މަތިން ހަމަ މިގޮތަށް މަޖިލީހުން ހުށަހެޅޭ ބިލްތަކާ ގުޅޭ ގޮތުން މި ބިލްތަކުގެ ހިމެނޭ މާއްދާތަކާ ނުވަތަ ހިމެނޭ ކަންކަމާ ގުޅޭ ގޮތުން މެމްބަރުންގެ ޚިޔާލުތައް އެކި ގޮތްގޮތަށް އަޅުމެންނަށް މި އަޑުއިވިގެންދޭ. ދެން މި ފޮރިން ސަރވިސްގެ ބިލެއްގެ ވާހަކަ ދައްކާލާއިރު، ދިވެހިރާއްޖޭގެ މި ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ މި ރައީސުލްޖުމްހޫރިއްޔާއާ މި ދޭންޖެހޭ އެއްބާރުލުމާ އެހީތެރިކަން ފޮރިން މިނިސްޓްރީން، މިނިސްޓަރާ އަދި މިނިސްޓްރީގެ ކަމަށް ކަނޑައެޅިފައިވާ މުވައްޒަފުންގެ ފަރާތުން ފޯރުކޮށްދެމުން ދާއިރު، މި ކޮބާތޯ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ މިފަދަ ބިލެއްގެ މުހިއްމުކަމަކީ އަދި މިފަދަ ގާނޫނެއް އައުމުން ލިބިގެންދާނެ ކުރިއެރުންތަކަކީ؟ މި އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ހާރިޖީ ސިޔާސަތު މި ކަނޑައެޅުމާ އަދި ހާރިޖީ ސިޔާސަތު ހިނގާ ނުހިނގާ ގޮތް ބެލުމާ ހާރިޖީ ސިޔާސަތު ހިންގުމާ މި ކަންތައްތައް މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި މަސްއޫލިއްޔަތު ތެރޭގަ ހިމަނާފަ. ދެން އޭގެ އިތުރުން ފޮރިން ސަރވިސްގެ މަގްސަދަކީ އެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެގޮތުން ފޮރިން ސަރވިސްގެ މަގްސަދުތައް ބިލްގެ ހަތަރުވަނަ މާއްދާގަ ވަރަށް ރަނގަޅަށް ލިޔެފަ އެބަހުރި. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސަރަހައްދުގެ ރައްކާތެރިކަން ދެމެހެއްޓުމުގަޔާ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ދިވެހިރާއްޖޭގެ ގައުމީ ސިޔާދަތަށް އިޙުތިރާމް ކުރުން އިތުރުކުރުމަށް ކުރާ މަސައްކަތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެހީތެރިވެދިނުން. މީ 115 ވަނަ މާއްދާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒިންމާއެއް ގޮތުގަ، މަސްއޫލިއްޔަތެއް ގޮތުގަ ހިމެނިފަވާ، ވަރޑް ޓު ވަރޑް ހިމެނިފަވާ ކަންތައްތައް. ދެން މީގެ ތެރޭ މި ހިމެނޭ ކަންތައްތައް، ދިވެހިރާއްޖޭގެ މިނިވަންކަން، ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ރައްކާތެރިކަން ނުވަތަ ޓެރިޓޯރިއަލް އިންޓެގްރިޓީ އަޅުގަނޑުމެން މި ކިޔާ. ދިވެހިރާއްޖޭގެ މި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ދިވެހިރާއްޖޭގެ ގައުމީ ސިޔާދަތު، ނެޝަނަލް އިންޓްރެސްޓް ކުރިއެރުވުން. މީ ޚާރިޖީ ސިޔާސަތު ނޫނީ ދިވެހިރާއްޖެ މިނިވަން ދައުލަތަކަށް ވީއްސުރެ، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ޕްރިންސިޕަލްސް. ކޮންމެ ގައުމެއްގެ ވެސް ޚާރިޖީ ސިޔާސަތުގެ އެންމެ މުހިއްމު ބަހައަކަށް ވެގެންދާނީ އެ ގައުމެއްގެ މިނިވަންކަމާ، އެ ގައުމެއްގެ ސިޔާދަތު ރައްކާތެރިކުރުން، އެ ގައުމެއްގެ ސަރަހައްދުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުން، އެ ގައުމަކަށް ބޭނުންވާ މި ގައުމެއްގެ ނެޝަނަލް އިންޓްރެސްޓް ޕްރޮމޯޓް ކުރުން، ކުރިއެރުވުން. އެހެންމަ އެ ފޮރިން ސަރވިސްގެ ވެސް އެންމެ މުހިއްމު މަގްސަދު، އެންމެ ފުރަތަމަ މަގްސަދެއް ގޮތުގަ މި ހިމެނެނީ. ދެވަނަ ޕޮއިންޓެއް ގޮތަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފޮރިން ސަރވިސްގެ މުވައްޒަފުންނަކީ، ނޫނީ ފޮރިން ސަރވިސްއަކީ، ޑިޕްލޮމެޓުންނަކީ، ދިވެހިރާއްޖޭގެ ފަސްޓް ލައިން އޮފް ޑިފެންސް. އެ ކޮންމެހެން އަޅުމެންނަކީ ހުރިހާ ޑިފެންސެއް ހަމަ ގައިމުވެސް އެ ސަލާމަތީ ބާރުތައް އެބަހުރި. އެހެން ނަމަވެސް، ދިމާވާނެ ނުރައްކަލަކަށް ނޫނިއްޔާމު ކަމެއް ކުރިމަތިވެގެން ދާއިރު، އެންމެ ފުރަތަމަ އެކަމަކާ ކުރިމަތިލާން މި ތިބޭ ބަޔަކީ ޑިޕްލޮމެޓުން. ރާއްޖޭން ބޭރުގަ ތިބޭ އެކަމުގެ މައުލޫމާތު މި ގައުމަށް މި ފޯރުކޮށްދެނީ ޑިޕްލޮމެޓުން. ފަސްޓް ލައިން އޮފް ޑިފެންސްގަ ތިބޭ ބައެއް. އެކަން ކުރުމަށްޓަކާ އެކަން މި ކަނެކްޓް ވެގެން މި ދަނީ ރާއްޖޭގެ މިނިވަންކަމާ، ސިޔާދަތު ރައްކާތެރިކުރުމާ، ސަލާމަތާ، ސަރަހައްދުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް. އެހެންމަ މީ އެންމެ މުހިއްމު އެއް މަގްސަދަކީ ފޮރިން ސަރވިސްގެ. އެއީ ރާއްޖޭގެ ހަމަ ޕްރިންސިޕަލް ފޮރިން ޕޮލިސީ. ރާއްޖޭގެ ކޮންމެ ދައުލަތެއްގެ ވެސް، ކޮންމެ ސަރުކާރެއްގެ ވެސް އެންމެ މުހިއްމު އެއް ކަމަކަށް ވެގެން ދާނީ މީ. ދެވަނަ މަގްސަދެއް ގޮތުގަ ހާރިޖީ ސިޔާސަތު ކަނޑައަޅާ ހިންގާ، ސިޔާސަތު ހިނގާ ނުހިނގޭ ބެލުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެހީތެރިވުން. މިކަންތައްތައް ކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ މައުލޫމާތާ، ދިރާސާޔާ، އެންމެ ރަނގަޅު ފެންވަރުގަ އެކަން ކުރުމުގެ ގާބިލްކަން ހުރި ބަޔަކު އުފެއްދުން. ފޮރިން ސަރވިސްގެ މަގްސަދު. އެކަން ކުރުމަށްޓަކާ އެހީތެރިވުން، އެކަން ކުރުމަށް އެންމެ ގާބިލް މުވައްޒަފުން އުފެއްދުން. އެހެންމަ މި އަސާސްތަކަކީ މީ ބަދަލުވާނެ އަސާސްތަކެއް ނޫން. މިކަމަކީ ގާނޫނު އަސާސީން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ ބާރުތަކެއް، އެ ބާރުތައް ތަންފީޒު ކުރުމަށްޓަކާ އެހީތެރިވުމަށް އެކަމަށް ޕްރޮފެޝަނަލް ގާބިލް ކޭޑަރެއް ގާއިމް ކުރުން ފޮރިން ސަރވިސް ބިލްގެ މަގްސަދުތަކަކީ. ދެން މި ބިލުގަ ހިމެނޭ ކަންތައްތަކަށް ބަލާލާއިރު، ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަވެގެން ދޭ، މި ބިލާއެކު ނުވަތަ ގާނޫނަކަށް ވެގެން ދާއިރު، ފޮރިން ސަރވިސް، މި ސަރވިސްއެއް އުފެދިގެން ދާއިރު، އެތަނުގެ މުވައްޒަފުންނަކީ ނުވަތަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަކީ މި އެކިއެކި އެންމެ އާދައިގެ ވަޒީފާތަކުން ފެށިގެން ގޮސް އެންމެ މައްޗާ ހަމަޔަށްވެސް، ކިހިނެއްކަން މަސައްކަތް ކުރުމުގަ އަމަލު ކުރަން ޖެހޭނެ އަދި އެ ފަރާތްތަކުގެ މި ވިޔަފާރީގެ ގޮތުން ކަމެއްގަ ހަރަކާތްތެރިވާނަމަ އެކަންކަމުގަ އުޅެންވީ ގޮތާ އަދި ސިޔާސީ ކަންކަމާ، މި އެފަދަ މުވައްޒަފުން ސިޔާސީ ކަންކަމުގަ އަމަލު ކުރަން ޖެހޭ ނުވަތަ އެފަދަ ވިސްނުމެއްގަ އެކަހަލަ ކަމެއްގަ އުޅޭނަމަ އަމަލު ކުރަން ޖެހޭ ގޮތްތަކާ، މި ވަރަށް ތަފާތު، ވަރަށް ތަފްސީލީ ގޮތެއްގަ އެކަންތައްތައް ހިއްސާކޮށްފަވޭ. މިހާރު މި އޮންނަ ގޮތާ އަދި މިފަދަ މި ކަންތައްތަކެއް ހާއްސަ ގޮތެއްގަ އަމަލު ކުރަން ޖެހޭ މިންގަނޑުތަކާ އުސޫލުތަކެއް އަންނައިރު ކޮބައިތޯ މީގެ ސަބަބުން މި ކިހާ ވަރެއްގެ ޕްރޮފެޝަނަލް ބަޔަކަށް މި ފޮރިން ސަރވިސްގެ މަސައްކަތް ކުރާ މުވައްޒަފުން ވެގެންދާނެތޯ އަދި އެއީ ކިހާ މުހިއްމު ކަމެއްތޯ އެ ބައިބައި މީގެ ހިމަނާފަވުމަކީ؟ މި ފޮރިން ސަރވިސްގެ، މި ސަރވިސްގަ ހިމެނޭ ހުރިހާ މުވައްޒަފުން، މުޅި ފޮރިން ސަރވިސުން އަމަލު ކުރާނެ ވަކި އުސޫލުތަކެއް މި ގާނޫނުގައި އެބަހުރި ލިޔެފަ، ވަކި ކަންތައްތަކެއް އެބަހުރި. އެއީ ފޮރިން ސަރވިސަކީ ޕްރޮފެޝަނަލް ސަރވިސެއް ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ. އަޅުން ކުރިން ދެންނެވި ފަދަ އެ ކަނެކްޓް ވަނީ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަށް. އަޅުގަނޑުމެންނަކީ އޭރެއްގެ އޮންނަ ސަރުކާރު، އޭރެއްގެ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާއެއްގެ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ، އެކަމަށް އެހީތެރިވުމަށްޓަކާ އޮންނަ ސަރވިސްއެއް. އެހެން ވީމަ، އެ ސަރވިސުން ދޭ ލަފަޔަކީ، ނޫނީ އެ ޖަމާކުރާ މައުލޫމާތަކީ، އެ ދޭ ރެކޮމެންޑޭޝަންތަކަކީ، އެ ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފަ އޮންނަ ކަންތައްތަކަކަށް ވާންޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭ އެންމެ ފުރިހަމަޔަކަށް، އެންމެ މުހިއްމު މައުލޫމާތު އެކަމުން ހިމަނައިގެން، އެންމެ އިންޑިޕެންޑެންޓްކޮށް، އިމްޕާޝަލްކޮށް، އޭޕޮލިޓިކަލްކޮށް އަޅުގަނޑުމެންނަށް ދެވޭ މައުލޫމާތުތަކަކަށް ވާންޖެހޭ. އެހެންވީމަ މިފަދަ އުސޫލުތަކެއް ބިލުގަ ހިމަނަން ޖެހޭނެ. ހަމައެއާއެކު އަޅުން ފާހަގަކޮށްލާނަން އިންޓެގްރިޓީ ދެމެހެއްޓުމަކީ، ނޫނިއްޔާމު ފޮރިން ސަރވިސްގަ ހިމެނޭ ފަރާތްތަކަކީ އެބައެއްގެ މި އިންޓެގްރިޓީ ކޮމްޕްރޮމައިޒް ވާން ނުޖެހޭނެ ބައެއް. މިސާލަކަށް މި ބިލުން އެބަ މަނާ ކުރޭ ހަދިޔާ ހިފުން. އެއީ ނަޒާހަތްތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ. އެއީ އަޅުގަނޑުމެންނަކީ ނޫނީ ޑިޕްލޮމެޓުންނަކީ ރާއްޖޭން ބޭރުގަ ރާއްޖެ ތަމްސީލް ކުރަން ތިބޭ ފަރާތްތަކަކަށް ވާތީ. ހާއްސަކޮށް ސަފީރުން މި ތިއްބަވަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ފަތްކޮޅަކުން ރައީސުލްޖުމްހޫރިއްޔާ ރެޕްރެޒެންޓް ކުރެއްވުމަށްޓަކާ ރާއްޖޭން ބޭރުގަ. މި ދިވެހި ދައުލަތް ރެޕްރެޒެންޓް ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ބޭފުޅުންގެ ނޫނީ ޑިޕްލޮމެޓުންގެ އިންޓެގްރިޓީއަކީ ނޫނީ އެ ނަޒާހަތްތެރިކަން ދެމެހެއްޓުމަކީ އެންމެ މުހިއްމު އެއްކަންތައް. އެހެންވީމަ އެކަންތައްތައް ކަށަވަރު ކުރުމަށްޓަކާ ބިލްގަ އެބަ ހިމެނޭ ވަކި ކަންތައްތަކެއް. ހަމައެއާއެކު މި ބިލްގެ ދަށުން ހެދިގެން ދާނެ ޤާނޫނެއް. މި ކޯޑް އޮފް ކޮންޑަކްޓް ގަވާއިދުގަ ހެދިގެން ދާނެ. މި ގަވާއިދުތައް ތެރޭ އެއް ގަވާއިދަކީ ކޯޑް އޮފް ކޮންޑަކްޓް. އެ ކޯޑް އޮފް ކޮންޑަކްޓްގަ އިތުރަށް ތަފްސީލީކޮށް، މި ޚާރިޖީ ދާއިރާގަ ނޫނީ ފޮރިން ސަރވިސްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ޑިޕްލޮމެޓުން އަމަލު ކުރައްވަން ޖެހޭ ކަންތައްތަކެއް ހިމެނިގެން ދާނެ. އެ ހުރިހާވެސް ބޭނުމަކީ ޕްރޮފެޝަނަލިޒަމް އިތުރުކުރުން. ޕްރޮފެޝަނަލް މި ބަޔަކު މި ސަރވިސް ތެރޭގަ ހިމެނުން. ދެން މި އަޅުމެންނަށް މި ބިލްގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން އެބަ ހިމެނޭ، މިހާރުވެސް މި އެކި ގައުމުތަކަށް ސަފީރުން އައްޔަން ކުރުމާ އެ ކަންތައްތައް މި އޮންނަ އުސޫލަށް ބަލާއިރު، މި ބައެއް ކަހަލަ ކަންތައްތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެގޮތުން މި ސަރުކާރެއް ބަދަލުވި ނަމަވެސް، މި ސަފީރުންގެ ތެރެއިން ފޮރިން ސަރވިސްގެ ހިމެނޭ މި މުވައްޒަފުންގެ ތެރެއިން މި އައްޔަން ކުރެވޭ ސަފީރުންނަށް މި ފޮރިން ސަރވިސްގަ ތިބެވޭ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ކޮބައިތޯ އޭގެ ސަބަބުން ލިބިގެންދާނެ ފައިދާތަކަކީ އަދި މިހާރު އެކަންކަން އޮންނަނީ ކޮން ގޮތަކަށްތޯ؟ ސަފީރުން އައްޔަން ކުރުމާ، ސަފީރުން އަނބުރާ ގެނައުމަކީ 115 ވަނަ މާއްދާ ދަށުން އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ބާރެއް. ދެން ހަމަ ބިލްގަވެސް ހަމަ އެކަން ކަށަވަރު އެބަ ކޮށްދޭ. ދެން ބިލްގެ އެންމެ މުހިއްމު މަގްސަދަކީ ހަމަ ޕްރޮފެޝަނަލް ކޭޑަރެއް ގާއިމް ކުރުން ކަމަށް އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާލަން. އޭގެ ތެރެއިން އަސްލު ސަފީރުން ވެސް މި ފޮނުވާ އެކި އެކި ރޭންކްތަކަކީ ފޮރިން ސަރވިސްގެ ރޭންކްތަކުގެ ތެރޭގަ، ހާއްސަކޮށް ފޮރިން ސަރވިސްގެ ތެރެއިން ކަނޑައަޅުއްވާ ސަފީރުންނަކީ ފޮރިން ސަރވިސްގެ އެކި އެކި ރޭންކްތަކުގެ ތެރޭގަ ހިމެނޭ މުވައްޒަފުން. އެހެންވީމަ، އެ ބޭފުޅުން މި ފޮނުވަނީ ސަފީރުކަމަށް، ސަފީރުކަމުން އެނބުރި ވަޑައިގަންނަވާފަ، އަނެއްކާވެސް އެ އެނބުރި އެ ހުންނެވި މަގާމަށް އެނބުރި ވަޑައިގަންނަވާ ގޮތަށް މި އޮންނަނީ. މީ ދުނިޔޭގެ އެހެން ކަންކޮޅުތަކުގަ ވެސް މި ގޮތަށް އަމަލު ކުރޭ. އެހެން އަޅުގަނޑުމެން ވެސް ހަމަ ބެސްޓް ޕްރެކްޓިސްއަށް ބަލައިގެން އެގޮތަށް ބިލްގަ މިއޮތީ ހިމަނުއްވާފަ. ދެން އެކަމް އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާލަން މި 115 ވަނަ މާއްދާގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެންވާ ބާރެއް. ދެން މި ފޮރިން ސަރވިސްގެ މި ހިދުމަތް ވަކި ހިދުމަތެއްގެ ގޮތުގަ ގާއިމް ކުރެވިގެން ދާއިރު، މި ވަކި މުއްދަތެއް އެބައޮވޭ ދެއްތޯ މި ސަރވިސްގެ ހިމެނޭ ބައެއް ބައިތައް ނުވަތަ މި ޚާއްޞަކޮށް ފޮރިން ސެކްރެޓަރީގެ އެބައޮވޭ މި ދައުރެއް، 3 އަހަރުގެ ދައުރެއް އަޅުގަނޑު ހަނދާން ވާގޮތުން. ދެން އަދި ހަމަ އެހެންމެ އެ މުއްދަތު އިތުރުކުރުމުގެ ބާރުވެސް އެބައޮވޭ. މި ކޮބައިތޯ މި ސަރުކާރުގެ ނުވަތަ މި ސިޔާސީ ކަންކަމުން އެއްކިބާވެފަވާ ފޮރިން ސަރވިސްއެއް އުފައްދާއިރު 3 އަހަރު ކީއްވެގެންތޯ އޭގަ އެ އޮންނަނީ؟ އަދި މި އެއަށްވުރެ އިތުރު ވެއްޖެ ނަމަ، މި މިސާލަކަށް އެ އަދަދު ނުވަތަ އެ މުއްދަތު އިތުރު ވެގެން ދިޔުމަކީ މައްސަލައަކަށް ވެދާނެތޯ؟ މި ތިބޭފުޅުން ހަމަ ޕްރޮފެޝަނަލް ސަރވިސްއެއް އުފައްދާއިރު، އަދި މި ސަރުކާރުގެ ދައުރެއް ވެސް މި އޮންނަނީ 5 އަހަރަށް އޮންނައިރު، އެ ދައުރު އެ ގޮތަށް އެ އޮންނަނީ ކީއްވެގެންތޯ؟ މި 3 އަހަރަކީ ދުނިޔޭގެ ބެސްޓް ޕްރެކްޓިސްގެ ގޮތުގަ ޖެނެރަލީ ބަލައިގަންނަ މި އަދަދެއް. މި ގާތްގަނޑަކަށް ތިނެއް ނޫނީ ހަތަރެއް މި އެވްރެޖްކޮށް އުޅޭ ވަރު. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ މި މިހާރުގެ ވެސް އަމަލު ކުރަމުންދާ ހަމަ ޕްރެކްޓިސްއަކީ ގާތްގަނޑަކަށް 3 އަހަރަށް އަޅުގަނޑުމެން މި ސެކަންޑް މި މިޝަންއަކަށް މި މުވައްޒަފުން މި ފޮނުވަނީ. 3 އަހަރު ވީމަ އެބޭފުޅުން ހަމަ އެނބުރި އައިސް މިނިސްޓްރީގަ ހިދުމަތް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ. ރޮޓޭޓިން މި ގޮތަކަށް މި އޮންނަނީ. އެއްބައި ބޭފުޅުން މިޝަންއަށް ވަޑައިންނަވާއިރު، މިޝަންގަ ތިއްބަވާ މުވައްޒަފުން މިނިސްޓްރީއަށް ވަޑައިންނަވަނީ. ދެން އެއީ ބެސްޓް ޕްރެކްޓިސްއަށް ބަލާފަ ކަނޑައެޅިފަ އޮންނަ މުއްދަތެއް. ދެން އޭގަ އިލްމީ ވަރަށް ގިނަ ދިރާސާތަކެއް ހުރޭ މީގަ ރަނގަޅު މުއްދަތެއް، މުއްދަތަކީ ކޮބާތޯ ތި ވިދާޅުވި އަސްލު. މި ސުވާލުގެ މަފްހޫމަކީ އެއީ ކަންނޭނގެ ކޮބާތޯ ރަނގަޅު މުއްދަތަކީ، ކިހިނެއްތޯ އެ ޑިސައިޑް ކުރަނީ ތިނެއްތޯ ހަތަރެއްތޯ ފަހެއްތޯ ދެއްތޯ؟ އިލްމީ ދިރާސާތަކުން ދައްކާ ގޮތަށް މިސާލަކަށް އެއްގައުމެއްގަ ވަރަށް ގިނަ ދުވަސް މީހަކު ހޭދަ ކުރަންޏާ އެ ގައުމެއްގެ ކަންތައްތަކެއް އެބަ އިންޓަރނަލައިޒް ކުރެވޭ ނޫނީ އެ ކަމަކަށް ހޭނެ. އެހެމަ އެ ޑިޕްލޮމެޓަކަށް މިކަހަލަ ގޮތެއް މެދުވެރި ވެއްޖެ ނަމަ، އެ ޑިޕްލޮމެޓެއްގެ އިންޓެގްރިޓީ ކޮމްޕްރޮމައިޒް ވުން ނޫނީ އަމު ނަގާލުމުގެ ފުރުސަތެއް ކިރިޔާވެސް ހަނި ފުރުސަތެއް އޮންނަ ކަމަށް ބައެއް އިލްމީ ދިރާސާތަކުން އެބަ ދައްކާ. ގިނަ ދުވަސް ވާވަރަކަށް. އެހެންވީމަ އަބަދު މި ރޮޓޭޓް މި ކުރަން ޖެހެނީ ކޮންމެސް މުއްދަތެއް އަދާކޮށްފަ. ދެން އެކި ގައުމުތަކުން އެކި ގޮތްގޮތަށް އެބަ އެކްސްޕެރިމެންޓް ކުރޭ. މިސާލަކަށް 2 އަހަރު އެއް ގައުމެއްގަ ހުރެފަ، އަނެއް 2 އަހަރު ހަމަ އެހެން ގައުމެއްގަ ކެޕިޓަލްއަށް ނޫނީ ހޯމް ބޭސްއަށް ނައިސް އެބަ އަނެއްކާ ފޮނުވާ. އެހެން އެކި ގޮތްގޮތަށް އެބަ އެކްސްޕެރިމެންޓް ކުރޭ އެކި ފޮރިން ސަރވިސްތަކުން. އެހެމަ މި އަޅުގަނޑުމެންގެ ފޮރިން ސަރވިސްގަ އަމަލު ކުރެވެމުންދާ އުސޫލަކީ މީ. އެހެމަ އަމަލު ކުރެވެމުންދާ އުސޫލު މިވަގުތު ބިލްގައި އޮތީ. އެހެންވީމަ އެއީ އިނގޭތޯ އޭގެ ޖަވާބަކީ. ދެން ހަމަ ކުރީގެ ސުވާލާ ގުޅޭ ގޮތަށް މި ބިލްގެ ސަބަބުން ވަޒީފާގެ ޔަގީންކަން ދެއްތޯ؟ ޔަގީންކަން ނުވަތަ މި ފޮރިން ސަރވިސްގެ އޮފިސަރުންނަށް މި އަންނާނެ ކަމަށް މަޖިލީހުގެ މި ވަޒީފާގެ ޔަގީންކަން އަންނާނެ ކަމަށް މަޖިލީހުގަ ބަހުސް ކުރެއްވި ބައެއް މެމްބަރުން ފާހަގަ ކުރެއްވި. ދެން ސިވިލް ސަރވިސްގެ ގާނޫނުގެ ތެރެއިން ނުލިބޭ ޔަގީންކަމެއް ފޮރިން ސަރވިސްގެ ތެރެއިން މި ލިބިގެން ހިނގައިދާނެތޯ އަދި ކޮބާތޯ މި މަގާމުގެ ކުރިއެރުމާ އަދި އެފަދަ ކަންތައްތައް ސިވިލް ސަރވިސްގެ އޮންނަ ގޮތުން ބައެއް ކަހަލަ ޝަކުވާތައް ވެސް އަޅުމެންނަށް އަޑުއިވިގެން ދޭ. ވަރަށް ގިނަ އަހަރުތަކެއް ވާއިރު ވެސް ހަމަ އެއް މަގާމެއްގަ އެއް މަސައްކަތެއް ކުރުމުގަ ހަރަކާތްތެރިވާ ކަމަށް. އެފަދަ ކަންކަމަށް ކޮން ކަހަލަ ބަދަލެއްތޯ އަންނާނީ؟ މި ސިވިލް ސަރވިސްގަ ތި ވިދާޅުވިހެން ބައެއް ދަތިތަކެއް އެބަ ހުރި. މި އެކްސްޕީރިއެންސް ނޫނީ އަޅުމެން ކިޔާ ތަޖުރިބާ އެއްކުރުމުގަ، ޖަމާކުރުމުގަ، އެކްސްޕީރިއެންސް އެކިއުމިއުލޭޓް ކުރުމުގަ. މިސާލަކަށް މި އަޅުގަނޑަށް ނިޝާން ނޫން، ނިޝާން ވަރަށް ގިނަ ދުވަސް ވަންދެން މި މަސައްކަތް ކުރެއްވުމުގަ ހަމަ ދެމިހުންނަވަންޏާ އެ ތަޖުރިބާ އިތުރުވެގެން ދާނެ. ދެއްތޯ؟ އެ ލިބޭ އެކްސްޕީރިއެންސާ، ކޮންޓެކްޓްސާ، ނެޓްވަރކާ، އެ ލިބޭ ހުނަރާ އިތުރަށް ތަރައްގީވެގެން ދާނެ. ޑިޕްލޮމެޓެއްގެ ވެސް އެންމެ މުހިއްމު އެސެޓަކީ އެ ޑިޕްލޮމެޓަކު ޑިވެލޮޕް ކުރާ ނެޓްވަރކް. ޑިޕްލޮމެޓަކު އެ ލިބޭ ތަޖުރިބާ، އެ ތަޖުރިބާގެ އަލީގަ އޭނަގެ ހުރި ތައުލީމެއްގެ ބޭނުން ކޮށްގެން އެ ހުނަރުތައް ތަރައްގީ ކުރުން. އެ ހުނަރުތައް ތަރައްގީ ކޮށްގެން ނެޓްވަރކްތަކެއް ބިލްޑް ކުރުން. އެ ނެޓްވަރކް މި ބިލްޑް މި ކުރަނީ އިންފޮމޭޝަން ހޯދުމަށްޓަކާ. ވީހާވެސް ގިނަ މީހުން ދަންނަ ވަރަކަށް އެ ލިބޭ މައުލޫމާތު އިތުރުވާނެ. މައުލޫމާތު މުއްސަނދިވާ ވަރަކަށް އޭނަ އެ ދޭ އެނަލިސިސް ނޫނީ އޭނަ އެ ކުރާ މަސައްކަތެއް އިތުރަށް ފުރިހަމަވެގެން ދާނެ. އެހެންވީމަ، ތަޖުރިބާ އެކިއުމިއުލޭޓް ކުރުމަކީ ޑިޕްލޮމެޓަކަށް އެންމެ މުހިއްމު އެއްކަންތައް. ތަޖުރިބާ އެކިއުމިއުލޭޓް ކުރެވޭނީ ގިނަ ދުވަސްތަކެއް ވަންދެން ސްޕެޝަލައިޒްވުމުގެ ފުރުސަތު ހޯދާ ދެވުނީމަ. މިސާލަކަށް، މި އަޅުގަނޑުމެންގެ، ލެޓްސް ސޭ، ކޮންސިއުލަރ ޑިޕާޓްމަންޓުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފެއް. ކޮންސިއުލަރ މައްސަލަތައް، ކޮންސިއުލަރ މައްސަލަތަކަކީ ހަމައެކަނި މިސާލަކަށް މި ކުދި ކުދި މައްސަލަތަކެއް ނޫން، ވަރަށް ބޮޑެތި ކަންތައްތަކާ އެބަ ޑީލް ކުރަން ޖެހޭ. އެހެންވީމަ އެފަދަ މައްސަލަތަކުން ހައްލު ކުރުމަށްޓަކާ އިތުރު ތަޖުރިބާތައް ހޯދޭނީ ގިނަ ދުވަސްތަކެއް ވަންދެން އެ މައްސަލަތަކުގެ ތެރޭ އުޅެ ގިނަ ތަފާތު ތަޖުރިބާތަކެއް އެކަމަށް ލިބިގެން. އެހެންވީމަ ފޮރިން ސަރވިސްގެ ތެރޭގަ އެ ތަޖުރިބާ ޖަމާކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަމަކީ އެ މިގޮތަށް ވަޒީފާގަ ހުރެގެން ތަޖުރިބާ ހޯދުން. ދެން މި ކުރިން ވިދާޅުވި ވަޒީފާގެ ޔަގީންކަމުގެ ވާހަކަ. ވަޒީފާގެ ޔަގީންކަން އެންމެ ބޮޑަށް ކަށަވަރުވެގެން ދާ އެއް ކަމަކީ، ޕްރޮފެޝަނަލް ކޭޑަރެއް ގާއިމްކުރުމުގެ ސަބަބުން އަސްލު އެންމެ ބޮޑު އެއް ޒިންމާއަކީ، ޕްރޮފެޝަނަލް ކޭޑަރގެ ބޮޑު ޒިންމާއަކީ، އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް ބޭނުންވާ ކަންތައްތަކެއް ފަހިކޮށްދިނުން. އޭރެއްގަ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ ސިޔާސީ ތަޢައްޞުބު އެއްކިބާވެގެން، ޕޮލިޓިކަލް ވިސްނުމުން އެއްކިބާވެގެން އެ ދޭންޖެހޭ މައުލޫމާތުތަކެއް ދިނުން. އެހެންވީމަ، އެ ވަޒީފާގެ ޔަގީންކަން އެގޮތަށް ކަށަވަރުވެގެން ދާނެ. އެއީ އިނގޭތޯ އެ އެންމެ އަސާސީ އަސާސަކީ އޭގެ. ދެން މި ވަރަށް ބޮޑަށް މި ކުރިން ވެސް ވާހަކަފުޅު ދެއްކެވިއިރު ފާހަގަކުރެއްވި، ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާއިން މި ލިބޭ ބާރުގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަންޖެހޭ ކަންކަމުގަ ހަމަ މި ބިލާއެކު ނުވަތަ މި ގާނޫނާ އެއްކޮށްވެސް ހަމަ އެއްވެސް ހުރަހެއް ނެތި މި މަސައްކަތްތައް މި ނުވަތަ އެ ތަންފީޒު ކުރަންޖެހޭ ކަންކަން ތަންފީޒު ކުރެވިގެން ދާނެ ކަމަށް. ދެން މި ބިލްގަ ހިމެނިގެން ދާނެތޯ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ލިބޭ ބާރު، މި ބާރުގެ ދަށުން ނުވަތަ މި ބާރާ އެއްވެސް ކަހަލަ ފުށުއެރުމެއް މިނިސްޓްރީގެ މަސައްކަތްތަކާ މި އާ ގާނޫނާ އެއްކޮށް މި ފޮރިން ސަރވިސްގެ މަސައްކަތްތަކާ އެއްވެސް ކަހަލަ ފުށުއެރުންތަކެއް އުޅޭނެތޯ އަދި މި ބިލާ އެއްކޮށް އެއްވެސް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނާނީ މިކަމުގަ ހާއްސަ ގޮތެއްގަ މި ލިބިދޭ ބާރުތަކާ އެކަންކަން މި ހަމަ މަގަށް އެޅުމަށްޓަކާ ނުވަތަ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ އަންނާނީ؟ މި ފޮރިން ސަރވިސްގެ ބިލުގަ، ފޮރިން ސަރވިސްގެ ބިލްގެ މަގްސަދަކީ ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމެއް ނޫން. ފޮރިން ސަރވިސްގެ ބިލްގެ މަގްސަދަކީ ޚާރިޖީ ސިޔާސަތާ ގުޅޭ ކަންތައްތަކެއް ނިންމުމެއް ވެސް ނޫން. ފޮރިން ސަރވިސް ބިލްގެ މަގްސަދަކީ ފޮރިން ސަރވިސްގަ، ފޮރިން ސަރވިސްއެއް އުފައްދާ އެ ވަކި ކޭޑަރެއްގެ ގޮތުގަ އެކުލަވާލާ އެ ފޮރިން ސަރވިސް އެކުލަވާލެވިފަ އޮންނާނެ ގޮތާ، އެ ފޮރިން ސަރވިސްގަ ހިމެނޭ މުވައްޒަފުންގެ ކަންތައްތަކާ، އެ މުވައްޒަފުން އަމަލު ކުރަމުން ދާނެ ގޮތްތައް މި ލިޔެފަ އޮތުން. އެކަމާ ގުޅޭ ގާނޫނެއް ހެދިގެން ދިޔުން. އެ ކަމަށް ގާނޫނީ ބާރެއް ހޯދުން. އެހެންމަ ޚާރިޖީ ސިޔާސަތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒިންމާއެއް. އަނެއްކާ ފޮރިން ސަރވިސްގެ، މި ފޮރިން ސަރވިސް ބިލުގެ މަގްސަދުތައް ތެރޭގަ ހިމެނޭ ހުރިހާ ކަމަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ޒިންމާތައް މަސްއޫލިއްޔަތުތައް އަދާކުރުމަށްޓަކާ އެހީތެރިވުން މި ހިމެނެނީ. އެހެންމަ ކުރިން ވެސް ދަންނަވާލި ގޮތަށް ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސަރަހައްދުގެ ރައްކާތެރިކަމާ މި ދިވެހިރާއްޖޭގެ ގައުމީ މަސްލަހަތު ކުރިއެރުވުން. ދެން ހަމަ އެއާއެކު ބައިނަލްއަގްވާމީ މަސްރަހުގަ ރާއްޖެ ތަމްސީލް ކުރުމާ، ރާއްޖެއަށް ފައިދާހުރި ކަންތައްތައް ހޯދާދިނުމާ، މިފަދަ ކަންތައްތައް މީ ސީދާ ގާނޫނު އަސާސީގަ ހިމެނިފައިވާ ކަންތައްތައް. އެހެންވީމަ، އެ ކަންތައްތަކަކަށް މި ބިލަކުންނެއް މި ފުށުލެއް ނާރާނެ. އަދި އެކަން ހަނިކުއެއް ވެސް ނުކުރެވޭނެ. އެހެންވީމަ، މި ބިލްގެ މަގްސަދަކީ އަޅުން ކުރިން ދެންނެވި ފަދައިން ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމެއް ނޫން، ޚާރިޖީ ސިޔާސަތާ ގުޅޭ ކަންތައްތަކެއް ނިންމުމެއް ވެސް ނޫން، އަދި ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރުމެއް ވެސް ނޫން. މި ބިލްގެ މަގްސަދަކީ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސް ކޭޑަރެއް، ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސްއެއް އުފައްދާ، އެ ފޮރިން ސަރވިސް ކަންތައްތައް، ފޮރިން ސަރވިސްގެ ކަންތައްތައް ހިނގާނެ ގޮތާ އުސޫލުތަކެއް ކަނޑައަޅާ، އެ އިންތަކާ މިންތަކާ އިޖުރާއަތްތަކެއް ކަނޑައަޅާފަ އޮތުން. ދެން މިފަދަ ބިލެއް ހަމަ މި ރައްޔިތުންގެ މަޖިލީހާ ހަމަޔަށް ދާއިރު، ހަމަ ގައިމުވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ މީގެ މި އަހަރުތަކެއް ކުރިން ވެސް ހަމަ މިނިސްޓްރީގެ މިހާރުގެ ވަޒީރު ވެސް ހަމަ މިނިސްޓްރީގެ މުވައްޒަފުންނާ ވެސް އިސް ފަރާތްތަކާ ވެސް ބައްދަލުކުރައްވާ މިފަދަ މި ފޮރިން ސަރވިސްއެއް ގާއިމް ކުރުމާ އަދި މި ބިލާ މިފަދަ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މަޝްވަރާތަކެއް ކުރެވިގެން ދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ އެއާއެކު މި ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހަޅާއިރު ހަމަ މިނިސްޓްރީގެ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް މީގެ ތެރޭގަ އޮންނާނެ މި ކަންކަން ބިލުގަ މި ހިމެނޭ މާއްދާތަކާ އެކަންކަން އެކުލަވާލުމަށް ހިމެނުމުގެ ހާއްސަ ގޮތެއްގަ. ދެން ކޮމިޓީ މަރުހަލާގަ ބިލަށް މި ބިލް ދިރާސާކޮށް އިތުރު ބަދަލުތަކެއް ގެންނަ ނުވަތަ މިހާރު މި އޮތްގޮތާ ބަލާއިރު މިނިސްޓްރީން ކިހާ ވަރަކަށް މި މިނިސްޓްރީއަށް އެބަހުރިތޯ ފާހަގަކުރެވޭ އަދިވެސް އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ނުވަތަ މިހާރު އޮތް ގޮތާމެދު ކޮން ގޮތަކަށްތޯ ދެކެނީ؟ މި މަޖިލީހުގެ ކުރިއަށް ދާނެ މަޝްވަރާތަކަށް ކޮމެންޓެއް ކުރުމަކީ އަޅުގަނޑުމެންގެ މި ތަރަހައިގެ ތެރޭ ހިމެނޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކީ މި ބިލް ހަގީގަތަކަށް ވެގެން ދިޔުން. އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވި ފަދައިން މިފަދަ ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސް ކޭޑަރ ގާއިމް ކުރެވިގެން ދިޔުމަކީ މިއަދުގެ ފޮރިން މިނިސްޓްރީގެ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ އެކަނި ހުވަފެނެއް ނޫން، އުއްމީދެއްވެސް ނޫން. އެތައް ދުވަހެއް ވަންދެން ފޮރިން ސަރވިސްގެ މަސައްކަތް ކުރި މުވައްޒަފުންގެ އުއްމީދެއް، ފޮރިން ސަރވިސްގެ މުވައްޒަފުން ބޭނުންވެފަ ތިބި ކަމެއް. އެއީ ދިވެހިރާއްޖެ ނޫން، ބޭރުގެ ދުނިޔޭގެ ކުރިއަރާފަވާ ޚާރިޖީ މި ފޮރިން ސަރވިސްތަކުގަވެސް އަމަލު ކުރެވެމުންދާ އުސޫލްތައް. އެއީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް ކަންތައްތައް ކުރެވިގެންދާ ގޮތް. އަދި ރާއްޖޭގަވެސް މިފަދަ ޕްރޮފެޝަނަލް ސަރވިސްތަކެއް އެބަހުރި އުފެދިފަ. މީ ރާއްޖޭގަވެސް އަލަށް ކުރެވޭ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ބިލް އެންމެ އެކަށީގެންވާ ގޮތަށް، އެންމެ ފުރިހަމަ ގޮތެއްގަ ވީހާވެސް އަވަހަކަށް މި ފާސްވެ، އަދި ޕްރޮފެޝަނަލް ފޮރިން ސަރވިސްއެއް އުފެދިގެން ދިޔުން. ދެން މި ބިލްގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން ހަމަ ކުރިންވެސް ތި ފާހަގަކޮށްލައްވާ ފަދައިން މި ޚާރިޖީ ސިޔާސަތު ހިނގާ ނުހިނގާ ގޮތް ބެލުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެހީތެރިވެދިނުމާ އަދި ހަމަ އެހެންމެ ބައިނަލްއަގްވާމީ މަސްރަހުގެ ދިވެހިރާއްޖެއަށް ލިބެންހުރި ފުރުސަތުތައް ދެނެގަނެ، ދިވެހިރާއްޖޭގެ ގައުމީ މަސްލަހަތު ކުރިއެރުވޭނެ ގޮތްތައް ހޯދާ ބެލުން އެބަ ހިމެނޭ. ކޮބާތޯ މި ފުރުސަތުތައް މިހާރު މި ހޯދުމުގަ މި ގާނޫނު އޮންނަ ގޮތުން ނުވަތަ މަސައްކަތްތައް އޮންނަ ގޮތުން ކޮބާތޯ ކުރިމަތިވާ އުނދަގޫތަކަކީ ނުވަތަ ގޮންޖެހުންތަކަކީ އަދި ކުރިއަށް އޮތް ތަނުގަ ކޮން ގޮތަކަށްތޯ މަސައްކަތްތައް ކުރެވިގެންދާނީ ފޮރިން ސަރވިސްގެ މުވައްޒަފުން؟ މި ދިވެހި ޚާރިޖިއްޔާ މިހާރުވެސް މަސައްކަތް ކުރަމުންދަނީ ދިވެހިންނަށް ދިވެހި ރާއްޖެއަށް ބޭނުންވާ އެންމެ ފުރިހަމަ ފުރުސަތުތައް ހޯދާ ދިނުމަށްޓަކާ، ދިވެހި ރާއްޖެއަށް ރީތި ނަމެއް ހޯދާ ދިނުމަށްޓަކާ، ދިވެހިންނަކީ، ދިވެހިން ފަޚުރުވެރިވާ ފަދަ ކަންތައްތަކެއް ކޮށްދިނުމަށްޓަކާ، ދިވެހި ރާއްޖެ ދިވެހިންނަށް ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ކެނޑިނޭޅި މިދަނީ މަސައްކަތް ކުރަމުން. ވިޔަފާރީގެ ފުރުސަތު ކަމުގަ ވިޔަސް، އިންވެސްޓްމަންޓް ޕްރޮމޯޝަން ކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގެ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމަށްޓަކާ ބޭނުންވާ ފައިނޭންސިން ކަމުގަ ވިޔަސް، އަދި ދިވެހިރާއްޖެއަށް ރީތި ނަން ހޯދާދިނުމުގަ ވެސް. މި އަޅުގަނޑުމެން އެތައް ޒަމާނެއް ވަންދެން މި އަޑު އުފުލާ މައްސަލަތައް އެބަ ހުރި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މަސްރަހުގަ. މިސާލަކަށް މޫސުމަށް އަންނަ ބަދަލުތައް، ކުދި ޖަޒީރާ ގައުމުތަކަށް ދިމާވާ ގޮންޖެހުންތައް، މިފަދަ މައްސަލަތަކުގަ މިއަދު މުޅި ދުނިޔެ ގަބޫލުކުރޭ ރާއްޖެއަކީ އޮޕީނިއަން މޭކަރެއްކަން، ރާއްޖެއަކީ ނޯމް ސެޓަރެއްކަން، ނޫނީ ކަންތައްތައް ނިންމުމުގެ ފުރުސަތު ނޫނީ އެ ކަންކަމަށް މަގުފަހިކޮށްދޭ ގައުމެއްކަން. އެހެންވީމަ އެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ އަދާ ކުރަމުން. އަދި ކުރިއަށް އޮތް ތާގަވެސް އަޅުގަނޑުމެން ދާނީ އަދާ ކުރަމުން. ބިލެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ މުހިއްމު އެއް ބާރަކީ ނޫނީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ، އެ ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެންގެ ހުނަރާ، އަޅުގަނޑުމެންގެ ތަޖުރިބާޔާ، އަޅުގަނޑުމެންނަށް ބޭނުންވާ ޚާއްޞަ ތަމްރީންތަކާ، ޚާއްޞަ ފުރުސަތުތައް ފަހިކުރުމުގަ ވަކި ނިޒާމެއް ކަނޑައެޅިގެން ދިޔުން، ވަކި ގޮތްތަކެއް ކަނޑައެޅިގެން ދިޔުން، ވަކި އިންތަކެއް ކަނޑައެޅިގެން ދިޔުން. އެކަން ކުރުމަށް އެފަދަ ނިޒާމެއް ކަނޑައެޅިގެން ދިޔުމުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ތަމްރީނާ، ތަޖުރިބާޔާ، ހުނަރާ އިތުރަށް ލިބިގެންދާނެ. އިތުރަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް އިތުރަށް ފުރިހަމަވެގެންދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރެވޭ. ދެން ހަމަ ޕްރޮގްރާމް ފަށަމުން ވެސް ހަމަ ފުރަތަމަ ސުވާލުގެ ޖަވާބު ވެސް ފާހަގަކުރެއްވި ހަމަ ފޮރިން މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުން ވެސް އިންތިޒާރު ކުރަމުން ދަނީ މި ބިލް ގާނޫނަކަށް ވެ، މި ހާއްސަކޮށް އެ ގާނޫނާއެކު މި ލިބިގެންދާ ފޮރިން ސަރވިސް އުފެދި، އެ ލިބިގެންދާ ފޮނި މީރުކަމުގެ ދެއްތޯ، އެ ކަމަށް ކަމަށް މި އެންމެ ބޮޑަށް އިންތިޒާރު ކުރެވެނީ. ދެން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް ކައިރިވެފަ ވުމާއެކު، ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން މި ބިލާ ގުޅޭ ގޮތުން މި ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަންތައްތައް؟ އަޅުން އަދިވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މި ފޮރިން ސަރވިސްއެއް ކަނޑައެޅުމުގެ ނޫނީ ފޮރިން ސަރވިސްއެއް ގާއިމްވެގެން ދިޔުމަކީ، މި އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތް އިތުރަށް ފުރިހަމަޔަށް އަދާކޮށް، ދިވެހި ރައްޔިތުންނަށް ދިވެހި ރާއްޖެއަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހުނަރާ ގާބިލިއްޔަތު އިތުރުކުރުމަށްޓަކާ ލިބިގެންދާނެ ފުރުސަތެއް ކަމުގަ. އަޅުގަނޑުމެން އަބަދުވެސް ދިވެހި ޚާރިޖިއްޔާ މަސައްކަތް ކުރަމުން ދަނީ، ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން ދަނީ، ދިވެހިންނަށް ދިވެހި ރާއްޖެއަށް ބޭނުންވާ ކަންތައްތައް ފޯރުކޮށްދިނުމަށް. އެކަމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ދެމިތިބޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދިން މައުލޫމާތަށް. ޝުކުރިއްޔާ ފުރުސަތަށް. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލާ މިހާރު ރައްޔިތުންގެ މަޖިލީހުން ހުށަހަޅާ ކޮމިޓީ މަރުހަލާގަ ދިރާސާ ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާ މި ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލާ މި ބިލުގަވާ މުހިއްމު ކަންތައްތަކާ އަދި ދިވެހިރާއްޖޭގެ ޚާރިޖީ ދާއިރާއަށް ނުވަތަ މި ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމާ އަދި އެކަމަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ފޯރުކޮށްދިނުމުގަ މި ބިލްގަ ހިމަނާފައިވާ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ޖުމްލަ ގޮތެއްގަ ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.